สวัสดีจ้า สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า มื้อนี้แอปเปิ้ลสิพาพี่พาน้องมากินป่นปลานิลถ้วยใหญ่ๆ จ้าพี่น้อง แกล้มผักลวก บักงูเงี้ยวลวก ดอกกระเจียวสดจ้าพี่น้อง บักเขือ มะระ กะหล่ำลวกจ้าพี่น้อง กับดอกข่าจ้าพี่น้อง ลวกผักปังจ้าพี่น้อง มื้อนี้แอปเปิ้ลก็ต้องขอโทษขออภัยพี่น้องหลายๆ เด้อจ้าพี่น้อง แอปเปิ้ลลืมเปิดเสียงไมค์จ้าพี่น้อง พอกินเสร็จแล้วค่อยรู้ว่าลืมเปิดจ้าพี่น้อง แอปเปิ้ลก็เลยได้มาพากย์เสียงเอาเด้อจ้า แอปเปิ้ลก็พากย์เสียงบ่ค่อยเป็นเด้อจ้าพี่น้อง บ่เก่งจ้าพี่น้อง ป่นปลานิลถ้วยใหญ่ๆ จ้าพี่น้อง ข้าวเหนียวฮ้อนๆ อยู่จ้า กับบรรยากาศฝนตกจ้าพี่น้อง ฝนตกรินๆ คุยคำใหญ่ๆ ไปเลยจ้าพี่น้อง ข้าวเหนียวคำใหญ่ๆ จ้า คำใหญ่คักจ้าพี่น้อง ดูละ แอปเปิ้ลกินไปแล้วแซ่บบ่จ้า นิคมก็กินคำใหญ่ๆ จ้าพี่น้อง แกล้มดอกข่าไปจ้า นิคมก็สิกินกะหล่ำลวกเนาะจ้าพี่น้อง เพิ่นก็ถนัดกะหล่ำลวก แอปเปิ้ลก็มักกินผักจ้าพี่น้อง กินได้ทุกผักละจ้า เพราะว่ามักกินมาแต่น้อยพุ้นจ้าพี่น้อง เพราะว่าพ่อแม่พากินเนาะจ้า ตั้งแต่น้อยเนาะ ผักข้างรั้วจั่งซี้แหมจ้าพี่น้อง ผักสวนครัวปลูกเองเนาะ สมัยนั้นเนาะจ้า นิคมก็กินแซ่บกินนัวจ้า คำข้าวแอปเปิ้ลก็น้อยลงจ้าพี่น้อง กินคำใหญ่บ่ได้จ้า เดี๋ยวมันสิอ้าปากบ่ลมเนาะจ้า มะระแกล้มจ้าพี่น้อง มะระขมๆ มะระขมๆ กัดไปจ้า นิคมก็สิกินยอดผักปังลวกจ้าพี่น้อง เพิ่นแซ่บเพิ่นว่า ก็คุยไปเนาะจ้า กินไปเว้าไปเนาะจ้าพี่น้อง ถามนิคมว่าแซ่บบ่พะนะจ้า นิคมก็ว่าแซ่บอยู่ครับพะนะจ้าพี่น้อง บักงูเงี้ยวจ้าพี่น้อง กัดไปจ้า เข้ากันดีอยู่เนาะจ้า มื้อนี้ผัก โอ้ย แอปเปิ้ลก็เสียดายจ้าพี่น้อง เสียดายบ่ได้เปิดไมค์จ้า ฟ้าวแหมจ้าพี่น้อง ทั้งฟ้าวนำฝน ย้านฝนตกห่ำกะพ่องกัน หน้านี้หน้าฝนเนาะจ้าพี่น้อง ซดกินจ้าบัดนี้ คุยบ่ค่อยขึ้นจ้า ก็เลยซด พี่น้องก็เลยสิว่าบ่แม่นแกงเลย คือซดติจ้า นิคมก็ซดตามแอปเปิ้ลจ้า กัดหอมบั่วแบบขึ้นดังหินๆ จ้าพี่น้อง คุยคำใหญ่ๆ คุยซั่วสิขึ้นเนาะจ้าพี่น้อง ตามด้วยหอมบั่วจ้าพี่น้อง ต้นหอม กัดไปจะแซ่บอันนี้ เริ่มแค้นจ้าพี่น้อง กินน้ำก่อนเด้อจ้า นิคมก็ซดต่อจ้าพี่น้อง ซดไปจ้า ข้าวเหนียวตามจ้านิคม แอปเปิ้ลก็คุยต่อจ้าพี่น้อง คำข้าวคือน้อยแท้เนาะจ้าพี่น้อง กัดบักเขือกรอบๆ แซ่บอีหลีจ้าพี่น้อง มื้อนี้สิแก้มือใหม่ดอกเด้อจ้าพี่น้อง มื้อนี้ขอโทษหลายๆ ลืมเปิดไมค์ ทั้งฟ้าวแหมจ้าพี่น้อง คุยไปจ้า แกล้มดอกกระเจียวหอมๆ ถ้าผู้ใดบ่เคยกินก็สิแบบว่า ออกขิวๆ เนาะจ้า ดอกกระเจียว แม่คมก็คุยป่นคำใหญ่ๆ แกมผักกะหล่ำคือเก่าจ้ะ ลวกผักกะหล่ำคือเก่าจ้ะ เพิ่นมัก เพิ่นว่ามันหวานดีแหมจ้ะ ผักกะหล่ำ แอปเปิ้ลก็เอาบักงูเงี้ยวคุยป่นไปเลยจ้ะพี่น้อง แซ่บ แม่คมก็ซดจ้ะ เป็นตาแซ่บอีหลีจ้ะ เบิ่งอีกรอบก็น้ำลายไหลจ้ะพี่น้อง อยากอีกแล้วจ้ะ หิวข้าวอีกแล้วจ้ะพี่น้อง เบิ่งแล้วก็หิวข้าว เบิ่งเจ้าของกินแหมจ้ะ คุยไปจ้ะพี่น้อง คุยถืกตอนบักพริกจ้ะ แซ่บมัน กัดต้นหอมขึ้นดังหินๆ จ้ะ แม่คมก็ซดไปเลย แม่คมก็กินกะหล่ำลวกคือเก่าจ้ะพี่น้อง ผักอันอื่นเพิ่นกินบ่ค่อยเก่งดอกจ้ะพี่น้อง แอปเปิ้ลก็เป็นหวัดเด้อจ้ะพี่น้อง ฝนตกฮ่ำแหมจ้ะ ฝนตกริน กินไปคุยไปจ้ะ คุยป่นคำใหญ่ๆ คือเก่าจ้ะพี่น้อง บ่ได้กินป่นโดนแล้วเด้อจ้ะพี่น้อง บ่ค่อยได้เฮ็ดกินแหมจ้ะ บัดนี้มากินอีก กินเทื่อนี้แซ่บคักจ้ะพี่น้อง เกือบหมดถ้วยพุ้นจ้ะ แม่คมบอกแอปเปิ้ลว่า คือบ่ลองกินผัก โอ้ คือบ่กินผักปังลวกหั้นนะจ้ะพี่น้อง เพิ่นแซ่บผักปังลวก แม่คมก็ซดคือเก่าจ้ะพี่น้อง คุยบ่ค่อยขึ้นก็ซดกินเลยเนาะจ้ะ แอปเปิ้ลก็คุยคำหน่อยลงจ้ะพี่น้อง คำหน่อยคำใหญ่อยู่จ้ะ ดอกข่าหินๆ หอมๆ กันจ้ะพี่น้อง กินกับลาบจ้ะ นึกถึงลาบเนาะจ้ะพี่น้อง ลาบดิบลาบสุกเนี่ย โอ้ย ดอกข่าเนี่ย ดอกข่ามีเกือบซุบ้านจ้ะพี่น้อง เพราะว่าเพิ่นปลูกแทบจะซุบ้านเนาะจ้ะ บ้านแอปเปิ้ล แต่ว่าอันนี้แอปเปิ้ลไปตลาดก็เลยซื้อกำละ 5 บาทจ้ะพี่น้อง กำใหญ่ 10 บาท กำน้อย 10 โอ้ กำน้อย กำใหญ่ แอปเปิ้ลก็เว้าผิด ขอโทษหลายๆ จ้ะ กำใหญ่ 10 บาท กำน้อย 5 บาทจ้า แม่คมก็ซดคือเก่าจ้ะ เพิ่นแซ่บจ้ะพี่น้อง ตามด้วยบักเขือ กรอบๆ จ้ะพี่น้อง แม่คมก็กินดอกกระเจียวจ้ะพี่น้อง พุ้นน่ะ เพิ่นกิน ก็กินเป็นตาแซ่บอยู่เด้อเนาะจ้ะพี่น้อง แอปเปิ้ลกับบักงูเงี้ยวคุยป่นคือเก่าจ้ะ ซ่บอีหลีจ้ะพี่น้องเอ้ย คลิปนี้ถ้าพากย์เสียงบ่ม่วนบ่คือ แอปเปิ้ลก็ขอโทษขออภัยแหน่เด้อจ้ะพี่น้อง มื้อนี้ผิดพลาดอย่างคัก ลืมเปิดไมค์จ้ะ คันบ่ลงคลิปก็เสียดายเนาะจ้ะพี่น้อง ซั่วสิแล้วเนาะจ้ะ มื้อนี้เฮ็ดป่นทั้งลวกผักลวกนั่นลวกนี่ โอเคเนาะจ้ะพี่น้อง คลิปนี้ก็ลาพี่น้องไปก่อนเด้อจ้า ผิดพลาดประการใดก็ขอโทษขออภัยพี่น้องหลายๆ เด้อจ้ะพี่น้อง สวัสดีจ้า